지금 바이크 메이트 거치대를 테스트 하려고 나왔는데요. 저희가 화면을 한번 작동해 보겠습니다. 화면 작동은 잘 되고, 화면이 보이는 것도 지금 상태에서 매우 잘 보입니다. 그런데 햇빛이 비치면 아무래도 주변 밝기가 액정 밝기보다 더 밝기 때문에 카메라로 찍었을 때는 잘 안 보이고요. 눈으로 보면 아무 이상 없이 잘 볼 수 있습니다. 아마 이거는 실제로 사용하면서 더 알게 될 수 있는 건데, 추후에 베타 테스터들이 어떤 이야기를 통해서 알 수 있을 것 같습니다. 지금 이어폰을 꽂지 않고 바로 자전거에서 거치해 놓은 상태에서 스피커로 듣고 있는데요. 소리가 혼자 라이딩 할 때 듣기에는 부족함이 없고, 그 다음에 이 파우치 재질이기 때문에 소리가 지금 밖으로 나오고 있습니다. 그래서 개인이 듣기에는 가장 적당한 음량이 나오지 않을까 싶습니다. 아마 스피커 성능이 좋은 스마트폰들은 이것보다 더 좋은 효과를 볼 것 같습니다. 지금 현재는 아이폰 사용하는 건데요. 바이크메이트 GPS를 켰는데 매우 잘 작동하고 있습니다. 화면이 약간 뜨거워지고 있는데, 이거는 추후에 저희가 제품이 조금 수정되는데 아마 그 부분에서 다른 거치대와는 차별점으로 아마 스마트폰을 지속적으로 공기의 순환을 통해서 식혀줄 수 있는 부분이 도움이 될 것 같습니다. 저 혼자서 지금 바이크메이트 거치대를 사용하고 있는데, 빠른 시일 내에 여러분들도 함께 사용할 수 있도록 작업을 진행하겠습니다. 감사합니다.